ఆత్మీయులైన యూట్యూబ్ ప్రేక్షకులకు నమస్కారం. నేను డాక్టర్ రాజేశ్వరిని. ఇవాళ వీడియోలో మనం మాట్లాడుకోబోయే టాపిక్ ఎడతెరిపి లేని దగ్గుకి హోమ్ రెమెడీస్ ఏంటి అనేది తెలుసుకుందాం. సాధారణంగా దగ్గు అనేది మెయిన్గా ఈ లంగ్స్ నుంచి వచ్చేటువంటి రిఫ్లెక్టివ్ మెథడ్ కాబట్టి మనకి ఈ గొంతులో కానీ నోటి దగ్గర నుంచి ఈ ప్రదేశంలో ఎక్కడ ఫ్లమ్ ఉన్నా కూడా అది బయటికి పంపించడానికి శరీరం ఆటోమేటిక్గా దగ్గు రూపంలో ఫ్లమ్ని బయటికి పంపించడానికి ప్రయత్నం చేస్తుంది. కానీ దానివల్ల మన డైలీ రొటీన్ కానీ ఆ దగ్గి చెస్ట్ పెయిన్ రావడం కానీ ఈ రకంగా చాలా ఇబ్బంది పడుతుంటాం. కాబట్టి మనం హోమ్ రెమెడీగా ఏం చేస్తే కొంచెం ఈ దగ్గు నుంచి బయటపడగలం అనేది ఇవాళ వీడియోలో తెలుసుకుందాం. జనరల్గా ఈ దగ్గు అనే దానికి వచ్చేసరికి ఒక 4-5 టైప్స్ ఆఫ్ కాఫ్ మనం జనరల్గా చూస్తూ ఉంటాం. అందులో ఏంటంటే సింపుల్గా ఇక్కడ మనకి ఏదైనా తినేటప్పుడు కానీ ఏదైనా పొడి లాంటిది తీసుకున్నప్పుడు కానీ ఈ ప్లేస్లో ఏదైనా ఫ్లమ్ కొంచెం పైకి లేయర్ లేవడం వలన రాపిడికి దగ్గు వస్తుంది, పొడి దగ్గులాగా వస్తుంది. అది సెట్ అయ్యే వరకు దగ్గు అలా కంటిన్యూగా వస్తూనే ఉంటుంది అన్నమాట. సో అలాంటప్పుడు ఏం చేయాలంటే కొంచెం తేనె తీసుకుని తేనెని అలా గొంతులో కొంచెం ఒక 2-3 స్పూన్స్ 5 స్పూన్స్ అలా తేనె అలా పోస్తూనే నెమ్మదిగా చప్పరిస్తూ లోపలికి స్వాలో చేస్తుంటే ఆ తేనెలో ఉండేటువంటి మాయిశ్చర్ తర్వాత ఆ తేనెలో ఉండేటువంటి ల్యూబ్రికేటివ్ యాక్షన్ వలన హెవీనెస్ వలన తర్వాత తేనెకి లేఖన గుణం కూడా ఉంటుంది అనమాట, అంటే కట్ చేసే గుణం. సో అక్కడ ఆల్రెడీ ఫామ్ అయినటువంటి లేయర్ని కట్ చేసేసేయడం వలన ఆ ఫ్లమ్ తగ్గడం వల్ల మీకు తగ్గుతుంది అనమాట. సో కంటిన్యూగా మనం తేనె కలిపినటువంటి తేనెని కంటిన్యూగా ఒక 3-5 స్పూన్స్ తేనె అలా నెమ్మదిగా స్వాలో చేస్తూ ఉంటే, అంటే ఒకసారి మింగేయకూడదు, అలా నెమ్మదిగా స్వాలో చేస్తూ ఉంటే అక్కడ రేగినటువంటి ఆ పొర కూడా దాంతో కట్ ఆఫ్ అయిపోయి బయటికి వెళ్ళిపోతుంది అనమాట. సో ఆ రకంగా ఆ టైప్ ఆఫ్ కాఫ్ అంటే డ్రై కాఫ్ లాగా వస్తుంది. కంటిన్యూగా ఏదైనా తింటున్నప్పుడు పొలమారడం అంటాం కదా, అలా కానీ లేకపోతే ఏదైనా పొడి నోట్లో వేసుకున్నప్పుడు సున్నుండ లాంటివి తింటున్నప్పుడు ఆ పొర ఎక్కడో చిన్నది రేపుతుంది అనమాట. దానివల్ల వచ్చేటువంటి దగ్గుకి తేనె చాలా బాగా పనిచేస్తుంది. అది ఫస్ట్ మెథడ్ ఆఫ్ కాఫ్కి. సెకండ్ ఏంటంటే ఈ సైనజైటిస్ కానీ లేకపోతే గొంతులో ఫ్యారింజైటిస్ కానీ ఇలాంటి ప్రాబ్లమ్స్ ఉన్నప్పుడు కూడా దగ్గు రావడం అనేది న్యాచురల్గా ఉంటుంది. కొంతమంది కోల్డ్ తర్వాత ఆటోమేటిక్గా నెక్స్ట్ స్టెప్ కాఫ్ కింద మారుతుంది కదా. అంతే ఏంటంటే ఫ్లమ్ వలన ఎక్స్ట్రా అక్యూములేటెడ్ ఫ్లమ్ వలన అంటే కఫం శరీరం గొంతులో పేరుకుపోవడం వల్ల వచ్చినటువంటి కాఫ్కి ఈ రకమైనటువంటి దగ్గుకి హోమ్ రెమెడీస్ ఏంటనేది చూద్దాం. అదేంటంటే ప్రొద్దున్నే లేచిన వెంటనే గోరువెచ్చటి నీళ్ళు ఒక 3-4 గ్లాసెస్ కొంచెం తేనె కలిపి, అంటే 250 ml ఆఫ్ ల్యూక్వామ్ వాటర్లో ఒక 3 స్పూన్స్ తేనె కలుపుకుని తీసుకోవాలి. అంటే గోరువెచ్చటి నీళ్ళు ఒక గ్లాస్ నీళ్ళు తీసుకుని అందులో ఒక 3 స్పూన్స్ తేనె కలిపి తాగడం వల్ల ఆ ఫ్లమ్ అంతా కూడా డిజాల్వ్ అవుతుంది. కాబట్టి ఈ టైప్ ఆఫ్ కాఫ్ తగ్గడానికి మంచిది, బాగా పనిచేస్తుంది. సెకండ్ ఏంటంటే ఉదయం లేచిన వెంటనే తులసాకులతోటి మిరియాల పౌడర్తోటి టీ పెట్టుకుంటే అది కూడా బాగా ఈ ఫ్లమ్ తగ్గడానికి బాగా పనిచేస్తుంది. జస్ట్ ఒక 100 ml వాటర్ మనం మరిగించేసేసి అందులో కొంచెం తులసాకు కొంచెం మిరియాల పొడి వేసి మరిగించేసేసి ఆ టీ కనుక మీరు ప్రొద్దున్నే తీసుకుంటే చాలా బాగా పనిచేస్తుంది. అందులో ప్రత్యేకించి బెల్లం కలపక్కర్లేదు, తేనె కలపక్కర్లేదు, అలా డైరెక్ట్గానే తీసుకోవచ్చు. లేదు కావాలనుకుంటే కొంచెం బెల్లం, ఆర్గానిక్ బెల్లం వేసుకుని తీసుకోవడం వల్ల డెఫినెట్గా అది కూడా చాలా బాగా పనిచేస్తుంది. సో ఈ సింపుల్ రెమెడీస్ ఇక్కడ సైనజైటిస్ కానీ లారింజైటిస్ కానీ ఫ్యారింజైటిస్ వీటిలో ఉండేటువంటి ఫ్లమ్ వల్ల వచ్చినటువంటి కాఫ్కి అది బాగా పనిచేస్తుంది. థర్డ్ టైప్ ఏంటంటే ఆస్మా వల్ల వచ్చేటువంటి కాఫ్. సో ఆస్మాకి సివియర్ కాఫ్, తర్వాత బ్రెత్లెస్నెస్, తర్వాత ఊపిరి ఆడకపోవడం, తర్వాత ఎగశ్వాస డిస్నియా అనే ఎగ్జర్షన్ అంటే డిస్నియా ఆయాసం వచ్చేసినట్టుగా ఉండడం, తర్వాత పిల్లి కూతలు రావడం, ఇవన్నీ కూడా ఈ ఆస్మాటిక్ పేషెంట్స్లో చూస్తూ ఉంటాం అనమాట. సో అలాంటి వాళ్ళకి వచ్చే దగ్గుకి బెస్ట్ రెమెడీ ఏంటంటే ఆయుర్వేదిక్ మెడిసిన్స్, చాలా మంచి మెడిసిన్స్ ఉంటాయి. అందులో తాళీసాది వటకం అని చెప్పేసి కొన్ని ఫార్ములేషన్స్ కొన్ని కంపెనీస్ తయారు చేస్తాయి. సో తాళీసాది వటకం ఒక డబ్బా తీసుకుని ఎవ్రీ 1 అవర్కి ఫ్రీక్వెంట్గా ఇంత పౌడర్ తీసుకుని బుగ్గను పెట్టుకుని చప్పరిస్తూ ఉంటే అందులో ఔషధ గుణం వలన ఆ ఫ్లమ్ అంతా కూడా కట్ ఆఫ్ అయిపోయి ఎలా డిజాల్వ్ అయ్యి నెమ్మదిగా బయటకు వెళ్ళిపోతూ ఉంటుందన్నమాట. సో తాళీసాది వటకం చాలా బాగా పనిచేస్తుంది. దాంతోపాటుగా ఇంకా డాక్టర్ సలహా మీద భృంగరాజాసవ కానీ కనకాసవ కానీ ఇట్లా అదర్ మెడిసిన్స్ కూడా వాడుకుంటూ ఉంటే చాలా బాగా పనిచేస్తుంది. దాంతోపాటుగా
ఇందాక చెప్పినట్టుగానే తులసి డికాక్షన్ చాలా బాగా పనిచేస్తుంది. తర్వాత భోజనంలో కూడా ఫస్ట్ ముద్దలో సొంటి చూర్ణం వేసుకుని అందులో కొంచెం నెయ్యి వేసి కలిపినటువంటి ఫస్ట్ ముద్దలో ఆ అన్నం తినడం వలన ఈ బ్రాంకైటిస్ కానీ ఆస్మా కానీ ఉన్న వాళ్ళకి ఆ ఫ్లమ్ చాలా బాగా తగ్గుతుంది. తర్వాత ఏంటంటే చారు, ధనియాల చారు లాంటివి, అల్లం చారు ఇలాంటి చారు తీసుకుంటే వల్ల ఫ్లమ్ బాగా తగ్గడానికి కూడా అవకాశం ఉంటుంది. కాబట్టి ఈ టైప్ ఆఫ్ ఆస్మాటిక్స్కి తర్వాత బ్రాంకైటిస్ ఉన్న వాళ్ళకి కొంచెం స్పెషల్ కేర్, మెడిసిన్స్ అనేవి తప్పనిసరిగా వైద్యుని పర్యవేక్షణలో వాడుకోవడం అనేది చాలా ఉపయోగకరంగా ఉంటుంది. ఫోర్త్ టైప్ ఆఫ్ కాఫ్ ఏంటంటే ట్యూబర్క్లోసిస్, TB1 వచ్చిన ట్యూబర్క్లోసిస్ ఆఫ్ లంగ్స్, అంటే ఊపిరితిత్తుల్లో ట్యూబర్క్లోసిస్, రాజయక్ష్మ అంటాం ఆయుర్వేదంలో. అలాంటి వాళ్ళకి వచ్చేటువంటి కాఫ్ ఏంటంటే అది డ్రై కాఫ్ లాగా ఉంటుంది. ఒక్కొక్కసారి బాగా వాళ్ళు దగ్గి అసలు ఊపిరి ఆడనట్టుగా ఊపిరి ఆగిపోతుందేమో అన్నంతగా ఎక్కువ దగ్గుతూ ఉంటారనమాట. సో అలాంటి వాళ్ళకి వచ్చేటువంటి దగ్గులకి బాగా పనిచేసేది ఎస్టిమధు చూర్ణం. సో ఎస్టిమధు చూర్ణం ఒక 3 పూట్ల 1 స్పూన్ చొప్పున తీసుకుంటూ ఉంటే, అందులో కొంచెం తేనె కలిపి తీసుకుంటూ ఉంటే ఈ ట్యూబర్క్యులర్ కాఫ్ వాళ్ళకి చాలా బాగా పనిచేస్తుంది అనమాట. ట్యూబర్క్లోసిస్ ఉన్న వాళ్ళకి ఆ టైప్ ఆఫ్ కాఫ్కి ఎస్టిమధు చూర్ణం చాలా బాగా పనిచేస్తుంది. దాంతోపాటుగా సీతోపలాది చూర్ణం, ఎస్టిమధు చూర్ణం కాంబినేషన్ ఉంటుంది ఆయుర్వేదిక్ ఫార్ములేషన్స్లో. సో దాన్ని తీసుకోవడం, దాన్ని 3 పూట్ల 1 స్పూన్ లేదా నైట్ టైం కూడా పడుకోబోయే ముందు కాఫ్ ఉన్నవాళ్ళు ఈ తాళీసాది వటకం కానీ లేకపోతే సీతోపలాది చూర్ణం, ఎస్టిమధు చూర్ణం కాంబినేషన్స్ కానీ బెడ్ పక్కనే ఉంచుకొని దానిలో ఎప్పుడు మీకు ఇబ్బంది అనిపించినప్పుడు అందులో కొంచెం తేనె కలిపేసేసి అలా చప్పరిస్తూ ఉంటే వెంటనే మీకు ఆ ఫ్లమ్ అంతా తగ్గిపోతుంది. దానివల్ల దగ్గు కూడా తగ్గిపోతుంది అనమాట. తర్వాత 5th టైప్ ఏంటంటే న్యూమోనియా టైపు వాళ్ళకు కూడా విపరీతమైనటువంటి కాఫ్ వస్తుంది అనమాట. సో న్యూమోనియా అంటే చాలా అడ్వాన్స్డ్ స్టేజ్ కాబట్టి అలాంటి వాళ్ళు ఏంటంటే ఈ ఊపిరితిత్తులు ఈ ప్రదేశం అంతా కూడా కర్పూరాది తైలం ఇలాంటి ఆయుర్వేదిక్ స్పెషల్ మెడికేటెడ్ ఆయిల్స్ ఉంటాయి. వాటితోటి ఈ మెడ ప్రాంతం, ఈ ముక్కు ప్రాంతం, తర్వాత ఈ ప్రదేశం అంటే కఫం ఎక్కువగా ఉండేటువంటి చెస్ట్ పార్ట్ ఇవన్నీ కూడా ఆయిల్ తోటి మసాజ్ చేసుకుని తర్వాత కొంచెం వేడి నీళ్ళలో ఉంచినటువంటి నాప్కిన్ని పిండేసేసి దాంతో కాపడం పెట్టుకోవడం వల్ల మీకు డెఫినెట్గా న్యూమోనియా కాఫ్ కూడా చాలా బాగా పనిచేస్తుంది. అంటే ఫ్లమ్ అంతా కూడా ఎలిమినేట్ అయిపోవాలి. మెయిన్ ఇది టార్గెట్ ఏంటంటే ఇక్కడ ఉన్నటువంటి ఫ్లమ్ అంతా కూడా లంగ్స్లో నుంచి బయటికి నెట్టేయడానికి శరీరం వర్క్ చేస్తుంది అనమాట. సో దానికి మనం కోఆపరేటివ్గా ఉండేలాగా ఆ ఫ్లమ్ అంతా కూడా డిజాల్వ్ అయిపోయేలాగా స్పెషల్ టెక్నిక్స్ తీసుకోవాలి. అంతేకాని ఫ్లమ్ ఉన్న దాన్ని అక్కడ ఉంచేసేసి మనం అది బయటికి రాకుండా ఉండేలాగా కాఫ్ తగ్గేలాగా చేయడం అనేది జనరల్గా బయట కాఫ్ సిరప్స్ వాటిలో ఉంటుందన్నమాట. సో అలా కాకుండా మీకు ఆ ఫ్లమ్ రావడం టెండెన్సీ తగ్గేలాగా స్పెషల్గా డైట్ తీసుకోవడం, ఏది తీసుకున్నా సరే గోరువెచ్చగా తీసుకోవడం, వేడి మంచినీళ్ళు ఎక్కువగా తీసుకోవడం, ఎప్పుడు తాగినా సరే వేడి నీళ్ళల్లో కొంచెం తేనె వేసి తీసుకోవడం, ఇవన్నీ కూడా ఫ్లమ్ ఫామ్ అయ్యే టెండెన్సీ తగ్గడానికి ఉపయోగపడతాయి. అలాగే ఇంకా లోపల ఉన్నటువంటి ఫ్లమ్ డిజాల్వ్ అయిపోయి బయటకు వెళ్ళిపోయేలాగా స్పెషల్ ఆయుర్వేదిక్ మెడిసిన్స్ ఇవన్నీ కూడా చాలా బాగా పనిచేస్తారంట. ముఖ్యంగా చ్యవన్ప్రాష్ మెడిసిన్స్, అందులో అబ్బరక భస్మ, ప్రవాళ భస్మ లాంటివి స్పెషల్గా అన్ని కలిపి చక్కగా రెగ్యులర్గా వాడుకుంటూ ఉంటే అసలు ఈ కాఫ్ అనేది అసలు పెద్ద ప్రాబ్లమే కాదు. సో లోపల ఉన్నటువంటి ఫ్లమ్ని తగ్గించుకోవడం అనేది మెయిన్గా ఆయుర్వేద చికిత్సా సూత్రం అనమాట. సో అది కరెక్ట్గా మనం ప్లాన్ చేసుకుంటే కనుక ఈ కాఫ్ అనేది శీతాకాలంలో వచ్చేటువంటి ఈ దగ్గు సమస్యలు, ముఖ్యంగా 5 రకాల ప్రాబ్లమ్స్ తోటి మనకి దగ్గు వస్తుంది కాబట్టి ఆ దగ్గుని ఎలా నివారించుకోవచ్చు అనేది మనం స్పెషల్గా కేర్ తీసుకోవచ్చు. ఇంకా సింపుల్ ఏంటంటే మీకు ఎప్పుడు వీలైతే అప్పుడు తులసాకులు నవ్వులుతూ ఉండండి, లేదా తమలపాకులు నవ్వులుతూ ఉండండి, లేదా తులసాకులు పౌడర్ చేసేసి ఒక డబ్బాలో ఉంచుకుని దానిలో కొంచెం ఎస్టిమధు చూర్ణం కలుపుకుని అవి రెండు కలిపి ఒక కాంబినేషన్లా ఒక డబ్బాలో వేసుకుని కొంచెం తేనె వేసుకుని రోజుకి ఒక 5-6 సార్లు అయినా ఏం పర్వాలేదు తీసుకోవచ్చు. మంచం ప్రక్కనే ఉంచుకుని నైట్ టైం అయినా సరే దానిలో కొంచెం తేనె కలిపేసేసి 1 స్పూన్ పౌడర్లో 1 స్పూన్ తేనె కలిపేసి పేస్ట్ లాగా చేసుకుని చప్పరించేస్తే ఫ్లమ్ అనేది కరిగిపోతుంది అనమాట. సో ఫ్లమ్ని కరిగించేసి శరీరంలో నుంచి బయటికి పంపించడం అనేది ఆయుర్వేదంలో చెప్పబడినటువంటి చికిత్సా విధానం. అలాగే దాన్ని ఇంకొంచెం స్పీడ్ చేసేలాగా ఆయుర్వేద పంచకర్మ చికిత్సలు ఉంటాయి. పంచకర్మ చికిత్సల్లో మీ శరీరంలో ఉన్నటువంటి ఫ్లమ్ అంతా కూడా బయటకు వెళ్ళిపోయేలాగా వమన చికిత్స, తర్వాత విరేచన కర్మ, తర్వాత నస్య కర్మ ఇలాంటివన్నీ తీసుకోవడం వలన ఇక్కడ అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఈ ప్లేస్లో ఉన్నటువంటి ఫ్లమ్ అంతా కూడా డిజాల్వ్ అయిపోయి బయటకు వచ్చేసేలాగా
చాలా బాగా పనిచేస్తాయి. దాంతోపాటుగా మీ ఇమ్యూనిటీ పెరిగేలాగా స్పెషల్ మెడికేషన్ అంటే చ్యవన్ప్రాష్ లాంటివి ఇలాంటివన్నీ కూడా వాడుకోవడం వలన ఈ ఫ్లమ్ అనేది అసలు ఏమాత్రం ప్రాబ్లం కాదు. ఎలాంటి ప్రాబ్లమ్స్ అయినా కాఫ్కి సంబంధించినటువంటి ఎలాంటి ప్రాబ్లమ్స్ అంటే న్యూమోనియా కావచ్చు, ఆస్మా కావచ్చు, బ్రాంకైటిస్ కావచ్చు, లేదా ట్యూబర్క్లోసిస్ ఆఫ్ లంగ్స్ కావచ్చు. సో ఇలాంటి ప్రాబ్లమ్స్ అయినా సరే ఆయుర్వేదిక్ మెడిసిన్స్, ఆయుర్వేదిక్ డైట్ ప్లాన్, ఆయుర్వేదిక్ ఎక్సర్సైజ్ ప్లాన్, ముఖ్యంగా ప్రాణాయామాలు లాంటివన్నీ కరెక్ట్గా చేసుకోవడం, చివరిగా ఆయుర్వేద పంచకర్మ చికిత్సలతోటి ఈ కాఫ్ అనేది ఏమాత్రం సమస్య కాదు కాబట్టి తగ్గించుకోండి. లోపల ఫ్లమ్ అంతా కూడా బయటికి పంపించేసుకోవడం వలన ఇమ్యూనిటీ మీలో పెరిగేలాగా స్పెషల్ టెక్నిక్స్ కూడా ఉపయోగపడతాయి. కాబట్టి మరో మంచి వీడియోలో మళ్ళీ కలుసుకుందాం. అంటిల్ దెన్ టేక్ కేర్. థ్యాంక్ యూ.